อย่าท้อและถอยเลย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย ขอถวายความเคารพแด่พระเถระครูบาอาจารย์ พระเจ้าพระสงฆ์จุตนจุองค์ ขอเจริญพรกับศรัทธาสาธุชนทุกท่าน ผู้เข้ามาติดตามรับชมรับฟังรายการสารธรรมยามดึก พบปะกันทุกวันจันทร์ 4 ทุ่มถึง 5 ทุ่มนะ ญาติโยมทุกท่าน แล้วก็ขอต้อนรับท่านผู้รับฟังทางการลิงก์สัญญาณไปที่สถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ คลื่น 104.5 วันนี้อาตมาภาพพระครูวรสุตเขต เจ้าอาวาสวัดสันทราย ตำบลศรีดงเย็น อำเภอไชยปราการ จังหวัดเชียงใหม่ ก็ทำหน้าที่นำเสนอสารธรรม นำฝากกับทุกท่านในยามดึกๆ กันอย่างนี้ เข้ามาติดตามรับชมรับฟังกันแล้วก็ช่วยกันกดไลค์ กดแชร์ คอมเมนต์ ทักทาย อู้จาสนทนากันเข้ามาเน้อญาติอย่างนี้ ท่านใดยังบ่นอนนะ ก็เข้ามาติดตามรับฟังกันได้ ท่านไหนนอนบ่หลับก็ลุกขึ้นมาฟังกันเนาะ แล้วก็เข้ามาแล้วก็ดังที่ได้กล่าวถึงเนาะ จะไปลืมกดไลค์กดแชร์กันโตย คอมเมนต์ทักทายอู้จาสนทนากันเข้ามาได้เนาะ ก็อนุโมทนาโยมพินี กันชิสา ก็เข้ามาติดตามรับชมรับฟังแล้วก็คอมเมนต์เข้ามาโตย สาธุสาธุค่ะ อนุโมทนาโตย อนุโมทนากับโยมเพ็ญนภา ณ ศรีกาวิโล เข้ามาติดตามรับชมรับฟัง คอมเมนต์เข้ามาโตย สาธุเจ้า อนุโมทนาโตย ก็เป็นช่วงการเวลาของสารธรรมยามดึกที่มาพบปะกับทุกท่านทุกวันจันทร์เนาะ 4 ทุ่มถึง 5 ทุ่ม ก็เป็นช่วงโอกาสเวลาที่เราทุกท่านมาพบมาปะกันนะ เมื่อพบปะกันแล้วก็นำเอาสารธรรมนำฝากกับทุกท่านกันอย่างนี้ ก็ผ่านเข้ามาเดือนที่ 10 นะ ของปี 2564 กันแล้วเนอะ ญาติโยมทุกท่านเนาะ เดือนที่ 10 แล้ว ก็ค้างแหม 2 เดือนเนาะ แหม 2 เดือนก็จะสิ้นปีกันนำแล้ว ญาติโยมทุกท่าน เวยก็ นะ ก็ถามว่าเวยก็เวยขนาดเนาะ มันผ่านไปอย่างรวดเร็ว พร้อมกับหลายสิ่งหลายอย่างในชีวิตของเฮาที่บ่ค่อยได้ขยับขับเคลื่อนหยังสักเท่าใด ยังหยุดยั้ง ยังขยับกันไปได้บ่เต็มที่ ก็ด้วยสถานการณ์ของโควิดที่เข้ามา จะหายจะหายก็เข้ามาเนาะญาติโยมเนาะ อย่างที่ชัยปราการนี่ก็เงียบมาเมินเด้อ วันนี้หันเข้ามาแถมสี่รายเนี่ยญาติโยมเนาะ ฉะนั้นก็ดำเนินวิถีชีวิตกันไปเนาะ ญาติโยมดำเนินวิถีชีวิตกันไปนะ อยู่จะใด ใช้วิถีชีวิตจะใดหื้อมีความสุขเนาะในการใช้ชีวิตของเฮา ศรัทธาญาติโยม เวลาชีวิตของคนเฮามันมีบ่เต้ากันเนาะ ญาติโยม มีบ่เต้ากัน แล้วก็ยิ่งนับวันก็ยิ่งเหลือน้อยลงไปทุกวันทุกวันแหละ สำหรับชีวิตของเฮา มันคงบ่มีไผที่จะมีเวลาชีวิตเพิ่มขึ้นนะ ทุกคนมีเวลาชีวิตลดลงเหมือนกันทุกคน ญาติโยมนะ ยิ่งเวลาผ่านไปเท่าใด เวลาชีวิตของเฮานะ ที่จะอยู่บนโลกใบนี้ก็น้อยลงไปกันอย่างเนี้ย ญาติโยมเนาะ ฉะนั้นเฮาลองมาพิจารณาผ่อนะญาติโยม บางคนใช้ชีวิตอยู่ในแต่ละมื้อแต่ละวัน ก็สรรหาเอาแต่เรื่องทุกข์ เรื่องของความบ่สบายอกบ่สบายใจ ปานหื้อเครียด แล้วก็เป็นทุกข์เนี่ยนะญาติโยม แท้จริงมันก็มีทางเลือกอยู่สำหรับการใช้ชีวิตของเฮานะญาติโยม เฮาสังเกตผ่อแต่ละคนก็ มันก็อยู่ที่มุมมอง หรือว่าอยู่ที่ mindset นะ ก็คือวิธีคิดของเฮาว่าเฮาจะคิดแบบใดในการที่จะดำเนินวิถีชีวิตของเฮา ญาติโยมทุกท่าน ในชีวิตของคนคนหนึ่งนั้น คงจะบ่มีไผ ญาติโยม ที่จะมีความสุขได้ตลอดเวลา หรือไผมีความสุขได้ตลอดเวลา ก็ช่วยบอกกันตวย จะได้เป็นความฮู้ไว้ประดับความฮู้นะญาติโยมเนาะ แต่เพราะตามที่ใคร่ครวญพิจารณา หรือตามสัจธรรมความเป็นจริงแล้ว มันบ่มีไผที่จะมีความสุขได้ตลอดเวลาตลอดชีวิตนะญาติโยมเนาะ นะ หรือถ้าไผมี หรือถ้ามี ก็ลองยกตัวอย่างเข้ามานะญาติโยมเนาะ มันบ่มีไผในโลกใบนี้ที่จะสุขได้ตลอดเวลานะ และก็เช่นเดียวกัน บนโลกใบนี้ก็คงจะบ่มีไผที่จะตุ๊กข์เข้ามา 24 ชั่วโมง ตลอดทั้งวัน ไผตุ๊กข์ทั้งวัน มีพ่องก่อนะ เพราะตามจริงแล้วชีวิตของคนเฮานั้น มันสุขพ่อง ตุ๊กข์พ่อง ในแต่ละมื้อแต่ละวันเนาะญาติโยมเนาะ นะ มันคงจะบ่มีไผสุขตลอดเวลา ตุ๊กข์ตลอดเวลา ฉะนั้นเนี่ย ชีวิตของเฮาเนี่ยเปิ้นจึงบอกว่า เมื่อเฮาปะกับความสุข ก็จงตักตวงความสุขนั้นเอาไว้ ก็อยู่กับความสุข คือมันเป็นสุขนั่นแหละญาติโยมเนาะ นะ บางทีคนที่มีความสุข ก็ยังมีความสุขที่ปนกับความตุ๊กข์อยู่ เพราะเฮาไปเก็บเอาความตุ๊กข์มาผสมกับความสุขของเฮา ฉะนั้นเปิ้นยังบอกว่าเมื่อมีความสุข ก็จงตักตวงความสุขนั้นเอาไว้ นะ รักษาความสุขอันนั้นเอาไว้ ให้อยู่กับเฮาเมินที่สุดเท่าที่จะเมินได้ แล้วเมื่อเฮาปะกับความตุ๊กข์ล่ะ ญาติโยม เมื่อเฮาปะกับความตุ๊กข์ เปิ้นจึงบอกว่าจงรีบปล่อยวางมันไว้ นะ อย่างเนี้ยญาติโยมเนาะ บางคนพอปะกับความสุขนี่ มันบ่ค่อยจะตักตวงความสุขเอาไว้อะ ญาติโยม จึงมีความรู้สึกเหมือนกับว่า ความสุขอยู่กับเฮาสั้นเหลือเกิน นะ แต่พอปะกับความตุ๊กข์นี่ แทนที่จะรีบปล่อยวาง แต่คนเฮาก็เลือกที่จะกำหอบอุ้มเอาความตุ๊กข์นั้นไว้ บ่อยากที่จะปล่อย ทั้งๆ ที่ก็บอกว่ามันเป็นตุ๊กข์ มันเป็นตุ๊กข์นี่แหละญาติโยมเนาะ จึงทำให้คนเฮารู้สึกเหมือนกับว่าความตุ๊กข์อยู่กับเฮาเมิน เพราะเฮาบ่ฮีบที่จะปล่อยมันลง แล้วก็ยิ่งต่ออายุความทุกข์นั้นให้ยืดยาวไปโตยแหม แล้วก็ยิ่งเพิ่มจำนวนของความทุกข์หื้อนักขึ้นแหม เพราะบ่ฮีบปล่อยวางมันลงนะญาติโยมเนาะ เพิ่นยังบอกว่าทำทุกอย่างหื้อเป็นเรื่องง่าย บ่ยุ่งยากนะญาติโยมเนาะ ฉะนั้นเนี่ย ในชีวิตของคนเฮาแต่ละผู้แต่ละคนนั้น ญาติโยมดังที่ได้กล่าวถึงนั่นแหละนะ อย่างที่ได้กล่าวถึงว่าบ่มีไผที่จะสุขตลอดเวลา และบ่มีไผที่จะทุกข์ตลอดเวลานะ ยิ่งในห้วงเวลาของโควิดที่เข้ามาสู่ชีวิตของเฮานะ การที่เฮาจะไปที่ไหนมาก็บ่สะดวกนะ บางคนก็ โอ้ ยิ่งอยู่กับกองตุ๊กข์เนาะญาติโยมนะ เบื่อ บ่ม่วนนะ บ่ได้ไปที่ไหน เคยไป บ่ได้ไปนี่ญาติโยมเนาะ โอ้ยนะ อยู่กับความตุ๊กข์นะ ยิ่งเพิ่มความตุ๊กข์ขึ้นมานะ แต่ถ้ารู้จักที่จะฮีบปล่อยวางมันลง ความตุ๊กข์นั้นก็จะเหือดหายไปจากชีวิตของเฮา เฮาจะปล่อยวางมันจะใดญาติโยมเนาะ เฮาจะปล่อยวางมันจะใด เปิ้นบอกว่าอะหยังตี้บ่สบายใจก็หยุดกึ๊ด ก็แปลกเหมือนกันนะญาติโยมเนาะ ทั้งๆ ที่ฮู้อยู่ว่าเรื่องที่เฮากึ๊ดอยู่เนี่ย เรื่องที่เฮากึ๊ด เรื่องที่เฮาคิดอยู่เนี่ย มันทำให้เฮาบ่สบายใจเนี่ย จะใดเฮาถึงบ่หยุดที่จะคิดถึงมัน ทั้งๆ ที่กึ๊ดแล้วมันบ่สบายใจ ทำให้เฮาเป็นตุ๊กข์เนี่ย ง่ายๆ เนาะ ชีวิต ในการใช้ชีวิตง่ายๆ ญาติโยมเนาะ อยากที่จะให้ชีวิตมีความสุขเนี่ย ก็อย่างเนี้ย ไอ้อย่างที่บ่สบายใจก็หยุดเนี่ย หยุดคิดถึงมันนะ หยุดคิดถึงมันนะ แต่ปรากฏว่า คนบนโลกใบนี้ ส่วนใหญ่มักจะบ่ค่อยใช้วิธีนี้ พอเจอกับอย่างที่บ่สบายใจ ก็ยิ่งครุ่นคิดอยู่กับเรื่องนั้น บ่ฮู้จักที่จะหยุดคิด บ่ฮู้จักที่จะปล่อยมันไปนะ จึงทำให้เฮานั้นบ่สบายใจเพิ่มขึ้น เพิ่มขนาดของความตุ๊กข์ขึ้นในใจของเฮาอยู่เรื่อยๆ ฉะนั้นญาติโยมอยากที่จะอยู่ให้เป็นสุข ง่ายๆ เนาะ อันดับแรก ไอ้อย่างที่มันบ่สบายใจ ที่เฮาคิดถึงมันแล้ว กึ๊ดถึงมันแล้ว มันบ่สบายใจ หยุดเนี่ย หยุดคิดถึงมันเนี่ย แล้วเฮาก็จะได้สบายใจ แล้วเฮาก็อยู่เป็นสุขบนโลกใบนี้นะญาติโยมเนาะ อันนี้คือเทคนิควิธีง่ายๆ นะ แต่ก็เหมือนจะทำยากเนาะ อนุโมทนากับพ่อกำนันนครศรีชัยมงคล พ่อกำนันนะ ตำบลปงต่ำ เข้ามาติดตามรับชมรับฟัง อนุโมทนาตวย อนุโมทนากับโยมวันชนะ กันทวัง เข้ามาติดตามรับชมรับฟังเนาะ ขออนุโมทนาตวย เข้ามาแล้วก็ช่วยกันกดไลค์กดแชร์กันไปตวยเน้อ ญาติโยมทุกท่าน เข้ามาแล้วก็ช่วยกันกดไลค์กดแชร์กันไปตวยนะ เทคนิควิธีที่อยู่ให้เป็นสุขแหมเนาะญาติโยมเนาะ อะหยังที่มันจะเกิด ก็จะไปฝืนมันเอาไว้ ญาติโยม ของอย่างที่มันจะเกิดมันต้องเกิดเนาะ ญาติโยม เหตุการณ์อะหยังทุกสิ่งทุกอย่าง เมื่อมันจะเกิดมันต้องเกิดนะ จะไปฝืนมันเอาไว้นะ ยิ่งฝืนก็ยิ่งเป็นตุ๊กข์นะ ที่เฮาเป็นตุ๊กข์เพราะเฮาไปฝืนมัน ฝืนความเป็นจริงของธรรมชาติ อะหยังที่มันจะเกิดขึ้นเนี่ย มันบ่มีไผที่จะไปขัดไปขวางไปฝืนมันได้เนาะญาติโยมเนาะ ของอย่างเนี้ยมันฝืนกันบ่ได้ อะหยังมันจะเกิดมันก็ต้องเกิดนะ นะ อะหยังมันจะเกิดมันก็ต้องเกิด อย่าไปฝืนมัน มันเป็นสัจธรรมความเป็นจริงบนโลกใบนี้มันเป็นอย่างนี้นะ คำว่าตถตาเนี่ย มันเป็นอย่างนั้นเองนะ ญาติโยมเนาะ เอาสิ่งทุกอย่างเมื่อมันจะเกิดแล้วมันก็ต้องเกิดเนาะ ญาติโยม มันก็จะไปฝืนมันนะ ฝืนตึงบ่ได้ ญาติโยมเนาะ ทุกสิ่งทุกอย่างมันเป็นไปของมันอย่างนั้น ปล่อยให้ทุกสิ่งทุกอย่างนั้นเป็นไปตามความเป็นจริงตามธรรมชาติของมันเนาะ ไอ้อย่างที่เราไปฝืนเนี่ย แน่นอนญาติโยมมันตึงเป็นทุกข์แน่นอน ในอย่างที่เราฝืนตึงเป็นทุกข์นะญาติโยม โอ้ อนุโมทนานะ ท่านอาจารย์พระบดิกาสมจิตนะ เข้ามาติดตามรับชมรับฟัง คอมเมนต์มาโดยถวายความเคารพครับท่านอาจารย์ครับ ขอบพระคุณเป็นอย่างยิ่ง เข้ามาติดตามรับชมรับฟังเนาะ ไอ้หยังจะเกิดมันตึงเกิดนะญาติโยมเนาะ จะไปฝืนนะ ยิ่งฝืนก็ยิ่งเป็นทุกข์ ยิ่งฝืนก็ยิ่งทำให้เราเจ็บนะ เพราะมันเป็นอย่างนั้นเองของธรรมชาตินะ ฝนจะตกใผจะห้ามได้เนาะญาติโยมเนาะ โอ้ มันตกนะ ยิ่งหันว่าพายุจะเข้ามาแถมแล้วเนี่ยญาติโยมเนาะ โอ้ มันติดกันมาหลายลูกเลยพายุตอนนี้ญาติโยมเนาะ นะ ดูเหมือนหันในคลิปในข่าวอย่างต่างๆ นะ ในตังกรุงเทพฯ ตังปุ้นนะญาติโยมเนาะ โอ้ พายุงวงช้างญาติโยม หลังคาปิวไปหมดเลยนะ หลังคาปิวไปหมด ถามว่าใผฝืนได้พ่องนะ ธรรมชาติมันฝืนบ่ได้นะญาติโยมเนาะ มันจะเกิดมันก็ตึงเกิดนะ อย่าไปฝืนมัน ยิ่งฝืนยิ่งเจ็บ ยิ่งฝืนยิ่งเป็นทุกข์นะ โอ้ จะไปหื้อมันเจ็บเน้อ จะไปหื้อมันปวดเน้อ เนี่ยญาติโยมเนาะ มันก็ตึงเจ็บ มันก็ตึงปวด จะไปหื้อตายเน้อ มันก็ตึงตายนะ มันฝืนบ่ได้ทุกสิ่งทุกอย่างเนี่ย ฉะนั้นอะหยังจะเกิดก็ปล่อยให้มันเกิดนะ จะไปฝืนมันนะ ถ้าฝืนเฮาก็ยิ่งเจ็บยิ่งปวด ยิ่งฝืนเฮาก็ยิ่งเป็นทุกข์นะญาติโยม อันนี้เป็นแหมเทคนิควิธีหนึ่งเนาะ การที่เฮาจะอยู่อย่างไร อยู่บนโลกนี้อยู่ให้เป็นสุขเนาะญาติโยมนะ ที่จริงมันก็บ่มีหยังยากเนาะในชีวิตของเฮานะ ถ้าจะอยู่ให้เป็นสุขนะ มันก็ง่ายๆ เนาะ อะหยังบ่สบายใจก็จะไปคิดมัน ปล่อยมันไปเหีย ก็เป็นสุขได้ละ เพียงแต่เฮามันบ่หยุดคิดนั่นเอง อะหยังที่มันจะเกิดมันก็ตึงเกิดนะ จะไปฝืนมันนะ แต่คนเฮาก็ฝืนมันอยู่อย่างนั้นนะ แหมเทคนิควิธีหนึ่ง อะหยังที่มันขัดหูขัดตา ก็ทำเป็นว่าผ่อบ่หันมันไปเหีย หมกอี้ก็เป็นสุขแล้วญาติโยมเนาะ อะหยังที่มันขัดหูขัดตา อะหยังที่มันบ่ถูกตาบ่ถูกใจของเฮาอะ ญาติโยม ก็ทำเป็นว่าผ่อบ่หันไปเหีย มันก็เป็นสุขได้แล้วนะ แต่เฮาก็เลือกไปผ่อมันนะ เลือกไปผ่อมัน ทำหื้อเฮาเป็นทุกข์นะ ทำหื้อเฮาเป็นทุกข์ ฉะนั้นอะหยังที่มันขัดตาขัดใจของเฮา ทำหื้อเฮาหันแล้วได้ฮู้ได้หันแล้วมันบ่ม่วนอกบ่ม่วนใจ ก็ทำเป็นบ่หันมันไปเหีย นี่คือเทคนิควิธีง่ายๆ เลยญาติโยมเนาะ อาตมาภาพตอนเป็นเณรบวชเป็นเณรนะญาติโยมเนาะ เมื่อปี 2530 นะญาติโยมนะ บวชเป็นเณรอายุ 11 ปีนะ บอกอี้ก็เหมือนเขาจะว่าบอกอายุแต่เก่า ญาติโยม เมื่อปี 30 บวชเป็นสามเณร แล้วก็ปี 31 เนาะ ปี 31 ก็เข้าไปเรียนหนังสือในกรุงเทพฯ ญาติโยม โอ้ ไปขอพักพาอาศัยเฮียนหลายวัดหลายวาก็บ่ได้สักเตื้อญาติโยมนะ จนไปปะนะ คนนะ ที่เปิ้น ปะครูบาอาจารย์ที่เปิ้นก็เอ็นดูเฮาเนาะนะ บ้านนอกเข้ากรุงอะญาติโยม เปิ้นก็เลยแนะนำว่า โอ้ ปุ้นนะ ปุ้นไปวัดศรีบุญเรืองบางกะปิปุ้น โอ้ นั่นเจ้าอาวาสเปิ้นฮับหมด นะ พระเณรลูกที่ไหนมา เปิ้นฮับหมด เปิ้นมีเมตตา นะ ก็ไปญาติโยมเนาะ ไปที่วัดศรีบุญเรือง ที่บางกะปิ กรุงเทพฯ นะ ญาติโยม ไปก็แต๊เนาะ เปิ้นก็ฮับนะ ฮับอยู่หั้นเฮียนหนังสือ แต่ก็อยู่อย่างแออัดลำบากนะญาติโยมเนาะ โอ้ พระเณรอยู่ด้วยกันตอนนั้น 300 กว่าตนนะ เพราะว่าหลวงพ่อเจ้าอาวาสนี่เปิ้นใจดีเนาะ เปิ้นฮับหมดกู้ตนนะ เพื่อที่จะให้มีโอกาสได้ฮ่ำได้เฮียน เปิ้นก็เข้าใจเนาะ ลุกจากบ้านนอกบ้านนาก็หวังจะมาศึกษาเล่าเรียน เปิ้นก็ฮับหมดญาติโยมนะ แต่แปลกญาติโยมนะ ต่อมาตอนหลังเนี่ย ทราบมาเปิ้นครูบาอาจารย์เปิ้นเล่าให้ฟังเนาะ หลวงพ่อเจ้าอาวาสเนี่ย เปิ้นแป๋งกุฏิไว้ในวัดเนี่ยเนาะ โอ้ สองจั๊นนะ แต่ท่านบ่อยู่ โอ้ ไปอยู่นั่นน่ะ ในอุโบสถนะ ในกุฏิ ในเขตรอบอุโบสถมีกำแพงกั้นนะญาติโยม ก็สงสัย นึกสงสัยเหมือนกัน แต่ก็บ่ฮู้จะถามไผเนาะ ว่าจะใดเปิ้นถึงมาอยู่กุฏิที่แป๋งไว้ อนุโมทนากับโยมวันดี วงศ์ปวนตวยเนาะ เข้ามาติดตามรับชมรับฟัง คอมเมนต์เข้ามาตวย สาธุ สาธุเจ้า แล้วก็ได้แชร์ต่อไปหนึ่งแชร์เนาะ อนุโมทนาตวยกับโยมวันดี วงศ์ปวนเนาะ ได้แชร์ไปต่อหนึ่งแชร์ ก็เข้ามาแล้วตามที่กล่าวเนาะ ช่วยกันกดไลค์กดแชร์กันไปตวย คอมเมนต์ทักทายอู้จ๋าสนทนากันเข้ามา ก็ตอนหลังมาก็ทราบนะ จากครูบาอาจารย์เปิ้นเล่าให้ฟังว่า แต่ก่อนหลวงพ่อเปิ้นก็อยู่กุฏินี่แหละนะ ที่แป๋งไว้ภายในบริเวณแถวเนี้ยนะ แต่ตอนหลังท่านก็ย้ายไปอยู่นะ ในอุโบสถนะ ในกุฏิข้างๆ อุโบสถเนาะ จะมีกำแพงกั้นไว้ญาติโยม ครูบาอาจารย์เปิ้นก็เล่าว่า หลวงพ่อเปิ้นก็อู้ให้ฟังว่า อยู่ในวัดเนี่ยนะ อยู่กุฏิที่แป๋งไว้เนี่ย โอ้ มันหันพระเณรนี่ โอ้ย อยู่กันหลายเนาะญาติโยม บางครั้งก็ฮ้าย อนุโมทนากับโยมสม ไซกอง เข้ามาติดตามรับชมรับฟัง คอมเมนต์เข้ามาตวย สาธุเจ้า อนุโมทนา บางตนบางพ่องก็ฮ้ายเนาะ ก็ลูกพระลูกเณรญาติโยม ก็เป็นลูกชาวบ้านเฮาเนี่ย เป็นละอ่อนนี่แหละญาติโยมเนาะ เพียงแต่เข้ามาบวชนะ เพื่อที่จะมาอบรม มาบ่มอุปนิสัย ก็ต้องใช้การฝึกฝนอบรมไป จะให้บวชเข้ามาแล้วใส่ผ้าเหลืองแล้วจะสงบนิ่งกำเดียวนั้นเป็นไปบ่ได้เลยญาติโยมเนาะ เป็นไปบ่ได้ญาติโยมนะ แต่ญาติโยมเขาก็มักจะตั้งความหวังไว้อย่างนั้นเนาะ ว่าลูกหลานเขาพอบวชมาแล้ว ใส่ผ้าเหลืองแล้วก็จะต้องอยู่สงบนิ่ง บ่ดื้อบ่ซนเนี่ยญาติโยมนะ มันเป็นไปบ่ได้ มันต้องผ่านการฝึกฝนอบรมนะ ครูบาอาจารย์ทั้งหลายก็เหมือนกันนะญาติโยมเนาะ ผ่านการเป็นเณรมาก็ฮู้อยู่ ตอนเป็นละอ่อนมันก็เล่นธรรมดาญาติโยมเนาะ นะ หลวงพ่อก็เข้าใจอย่างเงี้ยแหละญาติโยม แต่พอเห็นแล้ว หันแล้ว ผ่อแล้ว เปิ้นก็บ่ค่อยสบายใจนะ ก็เลยปู๊นไปอยู่กุฏินะ ข้างๆ อุโบสถนะ เพื่อที่จะบ่หันสิ่งเหล่านี้ญาติโยมเนาะ อนุโมทนาโยมนานา อำพร เข้ามาติดตามรับชมรับฟัง คอมเมนต์เข้ามาตวย สาธุ สาธุเจ้า อนุโมทนาตวยนะ เปิ้นก็ใช้วิธีเนี้ย อย่างที่มันขัดหูขัดตาก็ทำเป็นว่าผ่อบ่หันเหีย หรืออั้นก็หลบไปอยู่ที่อื่นที่มันผ่อบ่หันเหีย ก็สบายใจนะ อันนี้คือวิธีการเนาะ ที่เราจะอยู่จะใดอยู่ให้เป็นสุขเนี่ยญาติโยมเนาะ ไอ้อย่างที่มันขัดหูขัดตา มันบ่ม่วนใจก็จะไปผ่อมัน ทำเป็นบ่หันเหีย เปิ้นฮ้องว่า ทำเป็นว่าสิ่งที่เฮาบ่ถูกใจ หันแล้วขัดตาเนี่ย มัน หื้อมันเป็นสุญญากาศเดียว เหมือนกับว่าบ่มีตัวตนอยู่ ณ ที่นั้นนะ อันเนี้ยมันก็จะทำให้เฮาสบายใจ ญาติโยมเนาะ ไผก็ตามที่เฮาผ่อแล้ว โอ้ มันบ่ถูกตา นะ ผ่อแล้วบ่ถูกตา มันขัดตา เฮาบ่ชอบ นะ ก็จะไปผ่อเปิ้นกะ เนาะ ญาติโยมเนาะ จะไปผ่อเปิ้น หลบไปเหีย นะ ก็สบายใจแล้ว อันนี้บ่ถูกใจ บ่ชอบเปิ้น พอเปิ้นหายไปหน่อย ถามหาแถมแล้ว มันไปไหนเหีย เนี่ย มันชอบเซาะหากับความบ่สบายใจเข้าหาตัวเก่า นะ ฉะนั้น ไอ้อย่างที่มันขัดหูขัดตา เนาะ ญาติโยม ทำเป็นว่าผ่อบ่หันเหีย หรือบ่อั้นก็หลบไปที่อื่นเหีย นะ บ่ต้องได้ปะได้หัน อันเนี้ยเฮาก็จะอยู่อย่างเป็นสุขบนโลกใบนี้ นะ อันนี้คือเทคนิคง่ายๆ เนาะ อยู่บนโลกนี้อยู่เป็นสุขนี่นะ ง่ายนิดเดียว แต่ยากนักขนาดเลย ญาติโยมเนาะ เพราะมันบ่สามารถ บางทีมันก็บ่ เฮาก็ขัดใจตัวเก่าบ่ค่อยได้เหมือนกันเนาะ กิเลสมารมันมักจะคอยกวนใจอยู่ตลอดเวลา ทั้งๆ ที่มันมีเรื่องง่ายๆ ที่จะทำให้เฮาสบายใจ ไอ้อย่างที่บ่สบายใจก็หยุดกึ๊ดเหีย ไอ้อย่างที่มันจะทำให้เฮาเกิด อย่างที่มันจะเกิดก็ปล่อยให้มันเกิดเนาะ จะไปฝืนมัน ไอ้อย่างที่มันขัดหูขัดตา ก็ทำเป็นว่าผ่อบ่หันเหีย ก็เป็นสุขแล้ว เทคนิคต่อไปนะ ญาติโยมเนาะ เทคนิคต่อไปนั่นก็คือ จะไปกึ๊ดนักกับไอ้อย่างที่มันทำให้เฮาหนักใจเนี่ยเนาะ ญาติโยมเนาะ ไอ้อย่างที่มันทำให้เฮาหนักใจ จะไปกึ๊ดนักกับมันนะ ยิ่งเฮากึ๊ดในเรื่องนั้นนักๆ มันก็ยิ่งทำให้เฮาหนักใจนักขึ้นเรื่อยๆ เหมือนกันนะ ญาติโยมเนาะ เวลาที่เฮาปะ เฮาเจอกับปัญหาอย่างนี้นะ ญาติโยม ลองสังเกตผ่อก่อ เวลาที่เฮาปะ เฮาเจอกับปัญหาอย่างที่ โอ้ย มันกึ๊ดตึงบ่ออกเลย ญาติโยมเนาะ ยิ่งเฮากึ๊ดแล้วกึ๊ดแหม มันยิ่ง โอ้ ญาติโยม มันยิ่งทำให้เฮา เรียกว่าหนักใจไปติ๊กๆ อะ มันกึ๊ดบ่ออก แต่พอลองพักแหสักกำนะ หยุดกึ๊ดถึงมัน พักแหสักกำ หรือว่าก็นอนหลับเนี่ย ตื่นขึ้นมาพอนึกถึงปัญหา มันหันช่องหันทางของมันขึ้นมาเองนะ ฉะนั้น ไอ้อย่างที่มันหนักอกหนักใจ จะไปกึ๊ดมันนักนะ เปลี่ยนไปทำสิ่งอื่นก่อน แล้วเดี๋ยวเฮาก็จะเริ่มหันช่องหันทางของมันแล้ว เนี่ย ญาติโยมเนาะ ไอ้อย่างที่หนักใจก็จะไปกึ๊ดนักกับมันนะ ทุกปัญหามีทางออกนะ ถามว่าทางออกของปัญหามีทางใด ก็ผ่อทางที่มันปัญหานั้นเข้ามา มันก็จะออกไปทางนั้นเนาะ ญาติโยมเนาะ ทุกสิ่งทุกอย่างมีเหตุมีผลของมันเอง ที่เฮาจะสามารถที่จะแก้ไขปัญหามันได้เนาะ ญาติโยม อนุโมทนากับโยมวุฒิปุถุชนเข้ามาติดตามรับชมรับฟังในช่วงเวลานี้ตวยเนาะ ขออนุโมทนา เข้ามาแล้วก็ช่วยกันกดไลค์กดแชร์กันไปตวยเนาะ ญาติโยมทุกท่านเนาะ ช่วยกันกดไลค์กดแชร์กันไปตวย อันเนี้ย ญาติโยมเนาะ ไอ้อย่างที่มันทำให้เฮาหนักใจ ก็จะไปกึ๊ดนักกับมันนะ ปล่อยมันไว้สักพัก เดี๋ยวปิ๊กมา ไอ้อย่างที่ทำให้เฮาหนักอกหนักใจ มันก็จะมีช่องมีทาง มันก็จะโล่งเนาะ ญาติโยม อันนี้เป็นแหมเทคนิควิธีหนึ่งเนาะ ที่ทำให้เฮาอยู่บนโลกใบนี้ อยู่แล้วก็สบายใจ อยู่แล้วก็มีความสุข เป็นแหมเทคนิควิธีง่ายๆ เนาะ ญาติโยม แล้วก็อย่างที่ทำให้เฮาปวดหัวนะ ญาติโยมเนาะ ไอ้อย่างที่ปวดหัวไกลตัวก็ปล่อยผ่านไปเหียนะ ญาติโยมเนาะ เนี่ย อย่างที่ทำให้เฮาศรัทธาญาติโยมนะ เป็นสิ่งที่เฮาก็มากึ๊ดมาคิดกันอย่างเนี้ยเนาะ ไอ้อย่างที่มันปวดหัวไกลตัวก็ปล่อยผ่านไปพ่องนะญาติโยม อย่างที่ว่านะ ไอ้อย่างที่เฮาไปกึ๊ดกับมันนักเนี่ย ทำให้มันปวดหัวญาติโยม เหมือนกับตางมันตันนะ ตางมันตันแล้วก็เฮาก็พยายามดึงดันที่จะไปตางนั้นอยู่เรื่อยๆ นะ มันก็ยิ่งหนักยิ่งลำบากไปเรื่อยๆ นะ ฉะนั้น ปล่อยผ่านให้พ่องนะ เรื่องอย่างที่ โอ้ มันปวดหัวญาติโยมเนาะ จะไปเก็บเอามาหนักหัว หนักอกหนักใจนักล้ำไปนะ จะไปฮ้องกันว่าแบกโลกทั้งใบเอาไว้นะญาติโยมเนาะ นะ โลกนี้มีไว้ให้เฮาเหยียบยืนเนาะ บ่ใช่มีให้เฮาแบกนะญาติโยมนะ แต่บางคนไปเลือกที่จะแบกโลก ทั้งๆ ที่โลกมีไว้ให้เฮาเหยียบยืนเดินผ่าน มันเป็นอย่างนั้นน่ะญาติโยมเนาะ ทุกวันนี้เฮาก็เดินทาง นั่งนอน ยืนเตียวบนโลกนี่แหละญาติโยม มันเป็นอย่างนั้น แต่ถ้าเฮาไปเปลี่ยนวิถีธรรมชาติเนาะ จากที่โลกมีไว้ให้เฮาเหยียบยืนเดินข้าม เฮากลับไปแบกเอาไว้นี่ก็ มันก็หนักแล้วโยมเนาะ โลกทั้งใบจะแบกไว้ได้จะใด มันหนักเกินกำลังของเฮาแล้วญาติโยมเนาะ บางสิ่งบางอย่างก็ปล่อยผ่านมันไปให้พ่องเนาะ จะไปเอามาเป็นความหนักอกหนักใจปวดหัวเกินล้ำไปญาติโยมนะ ชีวิตอยู่บนโลกนี้ตึงบ่ถึง 100 กันสักคนนะญาติโยมเนาะ ปล่อยเวลา ช่วงเวลาให้ความสุขเกิดขึ้นในชีวิตของเฮากันพ่องนะ ก็คงจะดีบ่น้อยละญาติโยมเนาะ สำหรับการใช้ชีวิตของเฮานะ ยิ่งในช่วงกาลเวลาของหลายท่านหลายคนที่ก็เครียดเนาะ แล้วก็กึ๊ดหนักเป็นตุ๊กข์กับ โอ้ย โควิดเนี่ย จะแย่จะใดกันล้ำเหลือญาติโยมเนาะ ก็ทุกสิ่งทุกอย่างมีทางออก มีวิธีแก้ไขอยู่ตลอดเวลานะ ฉะนั้นก็จะไปเอามาปวดหัวล้ำไปเนาะ ปล่อยผ่านให้พ่องญาติโยมเนาะ ไอ้อย่างที่เบิกบาน เปิ้นบอกว่าให้พยายามเก็บไว้ในใจของเฮาให้สุขสันต์ ไอ้อย่างที่เป็นเรื่องของความสุข ความเบิกบาน ความสบายใจ อันเนี้ยญาติโยมเนาะ ต้องรีบเก็บไว้ ต้องรีบเก็บไว้ แล้วก็เก็บไว้ให้เมินที่สุด ให้เกิดความสุขสันต์สบายใจในชีวิตของเฮาญาติโยมนะ เรื่องของความสุขความเบิกบานใจเนี่ย เป็นสิ่งที่เฮาต้องเก็บไว้ ให้อยู่กับเฮาเมินที่สุด แต่ก็บ่ฮู้เป็นใดญาติโยมเนาะ คนบนโลกใบนี้ คนในสังคมนี้ ส่วนใหญ่ก็เป็นกันอย่างนี้นะญาติโยมเนาะ ซ้ำเตื้อปะกับเรื่องอย่างที่มันเป็นความสุขความเบิกบานนี่ก็เก็บไว้บ่เมิน กำเดียวก็ปล่อยผ่าน ตรงกันข้ามกับไอ้อย่างที่ทำให้เฮาเป็นตุ๊กข์ ไอ้อย่างที่เฮาบ่สบายใจ ซ้ำเก็บไว้วะญาติโยม ทั้งๆ ที่ก็ฮู้อยู่ว่ามันทำให้เฮาบ่สบายใจเนาะ อันเนี้ยเป็นเรื่องที่เฮาต้องนำเก็บมาใช้ในวิถีชีวิตของเฮา อนุโมทนากับท่านหนุ่มสุภาพเนาะ พระหนุ่มสุภาพตังปู๊นวัดสุปัตตนารามบ้านต้าเนาะ เข้ามาติดตามรับชมรับฟัง ขออนุโมทนาตวย อนุโมทนากับโยมภิกษุเข้ามาติดตามรับชมรับฟัง คอมเมนต์เข้ามาตวย กราบนมัสการสาธุเจ้า อนุโมทนาตวย แล้วก็โยมภิกษุก็ได้แชร์ต่อไปแหมหนึ่งแชร์เนาะ ขออนุโมทนาตวยนะญาติโยม อย่างที่ทำให้เฮาเบิกบานใจมีความสุข เก็บเอาไว้ ญาติโยมเก็บเอาไว้ เก็บไว้เมินๆ เนาะ เฮาจะได้มีความสุขเมินๆ เวลาของความสุขจะได้อยู่กับเฮาเมิน นะ จะไปให้ปล่อยมันผ่านมันไปนะ จะไปใช้วิธีผิดๆ เนาะ บางทีเจอกับไอ้อย่างที่มันเป็นความทุกข์ ทุกข์อกทุกข์ใจ บ่สบายใจนะ แทนที่จะให้ปล่อยผ่าน